హలో అండి. ఈ మధ్య చాలామంది నా పేషెంట్స్ వచ్చి అడిగే క్వెషన్ ఏంటంటే, స్మార్ట్ వాచెస్‌తో మన గుండె సమస్యల్ని ముందే కనుక్కోవచ్చా డాక్టర్ గారు అని అడుగుతున్నారు. డెఫినెట్‌లీ అండి. స్మార్ట్ వాచెస్ మన హార్ట్ రేట్‌ని ట్రాక్ చేస్తాయి. అలా ట్రాక్ చేయడం వల్ల మీకు బ్రెడికార్డియా అంటే లో హార్ట్ రేట్ ఆర్ టెకికార్డియా అంటే హై హార్ట్ రేట్ ఉంటే కనుక్కోవచ్చండి. అలాగే ఇప్పుడు మీ స్మార్ట్ వాచెస్ సింగిల్ లీడ్ ఈసీజీని రికార్డ్ చేస్తున్నాయండి. ఈ సింగిల్ లీడ్ ఈసీజీ ద్వారా మనము ఏవైనా రిథమ్ డిస్టర్బెన్సెస్ ఉన్నాయా అని కనుక్కోవచ్చు. ఏట్రియల్ ఫిబ్రిలేషన్ అనే ఇంపార్టెంట్ అరిథమియాని కనుక్కోవచ్చండి. మరి స్మార్ట్ వాచెస్‌తో హార్ట్ అటాక్స్ కనుక్కోవచ్చా డాక్టర్ గారు అంటే, లేదండి. హార్ట్ అటాక్ కనుక్కోవాలంటే ఖచ్చితంగా మనము 12 లీడ్ ఈసీజీ తీయాలండి. కానీ మన స్మార్ట్ వాచ్‌లో సింగిల్ లీడ్ ఈసీజీ మాత్రమే తీయొచ్చు. మరియు 12 లీడ్ ఈసీజీతో మనకు సపోర్టింగ్ ఎవిడెన్స్ అంటే 2D ఎకో అండ్ బ్లడ్ టెస్ట్ లైక్ హెచ్ఎస్ డ్రాప్ అయి ఉండాలండి. అప్పుడే మనము హార్ట్ అటాక్‌ని కనుక్కోవచ్చు. థ్యాంక్ యూ.